안녕하세요. 옛날 옛적 지금의 충청도 산자락 아래에는 달모롱고을이라 불리는 작은 마을이 있었습니다. 마을의 동쪽 끝에는 넓지 않은 연못 하나가 자리했는데 물속에 달맞이꽃과 자잘한 달개비 풀이 뒤섞여 있어 사람들은 그저 달개비 연못이라 불렀죠. 해가 높을 때는 연못이 하늘과 구름을 거울처럼 비추어 온 마을이 파랗게 물든 듯했고, 달이 밝은 밤이면 은빛 먼지가 일렁이며 수면 위를 춤추었습니다. 하지만 아름다운 만큼이나 섬뜩한 전설도 함께 떠돌았습니다. 저 연못엔 꽃의 정령이 살며 진심 어린 노래엔 은혜를 베풀지만 탐욕스런 요구엔 모질게 대가를 거두어 간다. 그래서 어른들은 아이들에게 밤마다 단단히 이르곤 했습니다. 해지면 연못 근처에는 얼씬도 말거라. 그 마을 초가집 뒷마당에는 주인집의 머슴으로 사는 20살 청년 현필이 살았습니다. 그는 날마다 새벽닭이 울기 전부터 일어나 소 염을 주고 논두렁 돌보며 땀을 쏟았지만 하루 세 끼를 여윈 보리죽으로 겨우 때웠습니다. 그래도 현필에게는 마음 깊은 곳을 지켜주는 단단한 기둥이 있었으니 바로 낡은 퉁소 한 자루였습니다. 지붕이 별빛이 고요히 내려앉을 때마다 그는 허름한 헛간에 홀로 앉아 퉁소를 풀었습니다. 서투른 곡조였으나 슬픔, 그리움, 희망이 한데 섞여 달빛을 타고 퍼져나갔습니다. 현필은 소리 없이 다짐했습니다. 언젠가는 이 퉁소로 사람 마음을 웃게 만들어 보고 말겠다. 어느 초승달 밤 남풍이 마을을 스쳐 지나가던 때였습니다. 현필이 불던 퉁소 소리는 바람을 타고 달개비 연못까지 번져갔고 고요하던 수면이 파르르 떨리더니 마치 달빛이 작은 물결을 태워보내듯 잔잔히 흔들렸습니다. 이윽고 물결이 갈라지며 한 소녀가 떠올랐습니다. 흰 비단 치마가 달빛에 스며 푸른 연못과 아련히 섞였고 긴 머릿결은 미풍 따라 살포시 흩어졌습니다. 소녀는 눈을 감은 채 현필을 향해 천천히 걸었고 모든 시간이 숨을 멈춘 듯 고요했습니다. 현필은 자신의 두 귀가 장난을 치는가 싶어 뺨을 꼬집어 보았지만 통증이 선명했습니다. 소녀가 입을 열자 목소리는 연못을 스치는 잔물결처럼 맑고 서늘했습니다. 퉁소가 당신 슬픔을 달래주었다면 이제는 다른 이의 한도 풀어줄 수 있겠죠. 두근대는 가슴을 진정시키며 현필이 고개를 숙여 감사를 표하자 소녀는 달빛에 물든 연꽃 위에 서서 말했습니다. 내일 이 시각 다시 오세요. 단 빈손으로 오되 탐욕스런 마음은 놓고 오시길. 진심을 담은 노래라면 천리 밖에도 울려 퍼지게 해드리겠습니다. 그러나 거짓과 욕심이 섞이는 순간 연못은 당신의 목소리를 거둘 것입니다. 다음 날 자정, 연못 위에는 은하수를 길어 올린 듯한 안개가 드리워져 있었습니다. 현필이 숨을 골라 연못 가장자리에 서자 소녀는 잔잔히 미소 지으며 조그만 역삼각형 빛의 부적을 건넸습니다. 그 부적이 가슴에 닿는 순간 퉁소관이 서늘히 떨렸고 물빛 한 줄기가 악기 속으로 서며든 듯 맑은 음색이 올려 나왔습니다. 놀랍게도 현필의 퉁소 소리는 언덕 너머를 넘어 주막거리까지 닿아 손님들의 걸음을 멈추게 했습니다. 며칠 지나자 인근 고을에서도 젊은 통소꾼이 눈물 젖은 곡을 불어 사람 마음을 씻어준다는 소문이 퍼졌습니다. 상인, 광대, 나그네들이 몰려들어 장터가 접히기도 전에 현필을 찾았고 그의 앞에는 엽전 꾸러미와 금화주머니가 쌓이기 시작했습니다. 허나 부유한 주인은 그 돈더미를 보고 가만히 있지 않았습니다. 내 집 머슴이니 네가 번 돈도 내 것이 반이다 하며 탐욕스런 손길을 뻗쳤고 현필은 애써 쌓아올린 명성 뒤에 그늘이 들여오는 걸 느꼈습니다. 낮에는 땅을 파고
밤엔 통소를 불던 그의 손에는 어느새 못과 굳은 살뿐 아니라 돈을 세던 주인의 욕심이 남긴 상처가 새겨졌습니다. 더욱이 사람들 틈에서 듣는 칭찬은 그의 마음을 교묘하게 부풀렸습니다. 저 통소소를 듣고도 눈물이 안 난다면 돌덩이가 따로 없겠지. 처음엔 남을 위로하고 싶었던 마음이었건만 그 마음 밑동을 허세가 조금씩 잠식했습니다. 그러던 어느 장날 가난한 거린아이가 떨리는 손으로 해진 동전 하나를 내밀며 말했습니다. 저도 한 번만 들을 수 있을까요? 사람들의 시선이 현필에게 쏠렸지만 모아둔 피로와 주인의 탐욕이 만든 스트레스가 그의 눈빛을 흐리게 했습니다. 시간과 노력이 공짜라고 생각하느냐? 네 돈으로는 어렵다. 순간 가슴속 빛이 부적이 얼음처럼 차가워지더니 검은 금이 번져나가기 시작했습니다. 그 금이 퍼질수록 통소 구멍마다 서늘한 기운이 스미고 현필의 목 안에서는 음이 제대로 맺히지 않았습니다. 그는 황급히 연못으로 달려가 소녀를 찾았습니다. 소녀는 연꽃 위에서 조용히 그를 바라보았습니다. 나눔보다 소유를 앞세우셨군요. 이것이 첫 번째 약속의 균열입니다. 현필은 두 무릎이 저절로 꿇려 눈물을 쏟으며 매달렸습니다. 제가 어리석었습니다. 한 번만 더 기회를 주신다면 제 노래를 되돌려 사람들에게 기쁨을 나누겠습니다. 소녀는 잠시 눈을 감고 연못 바다 깊은 곳을 응시하더니 조용히 고개를 끄덕였습니다. 부적이 완전히 어두워지기 전에 거린 아이에게 돌아가 마음을 나누고 거짓 없는 선율로 아이 눈물을 씻어주십시오. 그것이 마지막 기회입니다. 그 길로 현필은 장터로 달려갔습니다. 허름한 옷차림 사이로 땀과 눈물이 뒤섞여 흐르는 얼굴이었지만 그는 엽전 주머니를 모두 풀어 거린 아이에게 따뜻한 죽과 새 옷 그리고 12곡짜리 작은 북을 사서 내밀었습니다. 그리고 장터 한복판에서 허리를 고추 세우고 통소를 입에 댔습니다. 처음 올린 한음은 바람 한 줄기처럼 가늘었지만 곧장 봇물처럼 맑고 고운 선율이 터져나왔습니다. 아이를 비롯해 지나가던 농부, 상인, 젊은 처자들까지 눈가를 적셨고 어느새 장터 소음이 멎은 듯 고요해졌습니다. 현필이 마지막 음을 길게 빼자 검게 번지던 빛의 부적은 서서히 원래 빛을 되찾았습니다. 그런데 빛이 온전히 돌아오자마자 부적은 스스로 현필의 손을 벗어나 달개비 연못 방향으로 날아갔습니다. 달빛 한 줄기가 그 자리를 비추고 사람들은 서로를 바라보며 무슨 일이냐 속삭였습니다. 현필은 다시 연못을 찾아가 소녀를 만났고 소녀는 연꽃 위에서 은은한 미소를 띠고 있었습니다. 두 약속을 마침내 모두 지키셨습니다. 탐욕은 물러갔고 노래는 거짓없이 맑아졌습니다. 소녀는 가녀린 손짓으로 연못의 수면을 어루만지더니 연꽃잎 하나를 떼어 현필에게 건넸습니다. 이제부터는 부적이 없어도 당신의 목소리는 천리밖까지 퍼질 것입니다. 다만 마음에 거짓이 싹 트면 청중의 귀가 먼저 등을 돌릴 테니 늘 초심을 살피시길. 그 말을 끝으로 소녀의 모습은 달빛 안개 속으로 스며들듯 사라졌고 연못엔 연꽃잎 하나만 남아 파문을 그리며 돌고 있었습니다. 이후 현필은 주인의 소나귀에서 벗어나 떠돌이 악사로 길을 나섰습니다. 그는 부와 명예보다는 나눔과 진실을 좇았고 어느 마을을 가든 먼저 가난한 이의 처소를 찾아 곡을 들려주었습니다. 퉁소소시리는 병든 이의 열을 낮추고 슬픔에 잠긴 이의 가슴을 어루만져 주었다고 합니다. 사람들은 달개비 연못의 전설을 입에서 입으로 옮기며 탐욕의 귀는 잠시 열려도 진심의 귀는 오래 남는다는 교훈을 삼게 되었습니다.
달개비 연못은 지금도 달빛 밝은 밤이면 은가루처럼 반짝이지만 순수한 마음으로 다가서는 이에게만 그 신비가 비춘다고 전해집니다. 욕심에 이끌린 눈에는 그저 묵은 수면이 가물거리며 탐욕스런 귀에는 잔잔한 파문 소리조차 들리지 않는 법이지요. 따뜻한 말 한마디, 진실한 미소가 누군가의 마음을 살리고 내 안에 잠든 부적을 다시 빛나게 만들 수 있습니다.